안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 코골이 꼭 수술을 해야 하나요? 이 질문 정말 많이 받습니다. 결론부터 말씀드리면 코골이는 수술 없이도 치료가 가능합니다. 대표적인 비수술적 치료법으로는 양압기 치료가 있습니다. 양압기는 기도에 일정한 압력을 불어넣어 기도가 막히지 않도록 받쳐주는 장치인데요. 대부분의 코골이와 수면무호흡은 잠잘 때 혀가 뒤로 처지면서 기도가 막히는 것에서 비롯되기 때문에 이 혀의 처짐을 막아주는 양압기는 매우 효과적인 치료법입니다. 실제로 많은 분들이 양압기 치료를 통해 코골이와 수면무호흡 증상이 함께 개선되는 효과를 보고 있습니다. 몸에 무리를 주지 않으면서도 효과적인 방법으로 널리 사용되고 있죠. 다만 이 치료를 시작하려면 먼저 수면다운 검사를 통해 자신의 코골이와 수면무호흡 상태를 정확히 확인하는 것이 중요합니다. 그 결과에 따라 양압기 치료가 적절한지 판단할 수 있습니다. 또 다른 방법으로는 구강 내 장치, 즉 마우스피스 형태의 장비를 착용하는 것도 있습니다. 이는 턱을 살짝 앞으로 당겨줘서 혀가 뒤로 서지는 것을 막아주는 역할을 하죠. 그리고 자는 자세 또한 코골이에 영향을 주기 때문에 자세를 교정하는 방법도 치료에 도움이 될 수 있습니다. 이처럼 수술 없이도 다양한 방법으로 코골이 치료가 가능하지만 각 치료법마다 장단점과 적응 대상이 다르기 때문에 반드시 가까운 수면 클리닉에서 진료와 검사를 받아보시고 자신에게 가장 적합한 치료법을 선택하시길 권해드립니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.